ารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองห้องวัด จุหนุ่ม แม่ออกศรัทธานาบุญ ตี๋นจองห้องวัด จุหนุ่ม แม่ออกศรัทธานาบุญ ตี๋นจองห้องวัด จุหนุ่ม แม่ออกศรัทธานา แม่ออกศรัทธานาบุญ ตี๋นจองห้องวัด จุหนุ่ม แม่ออกศรัทธานาบุญ ตี๋นจองห้องวัด จุหนุ่ม ตอนแจ้งเจ๊ายินเสียงไก่ขัน ก่อนปี้ตะวันจะขึ้นขอบฟ้า จะหันแสงทองทอแสงเจิดจ้า จัดก๋านล้างหน้าอาบน้ำแต่งตั๋ว วันเริ่มต้นใหม่ อย่าได้หวั่นกั๋ว อย่าได้ขุ่นมัวกังวลโศกหอน อย่าเอาน้ำขุ่นมาขังขังคอน อย่าเอาน้ำฮ้อนมาลวง หื้อใจ๋ฮ้อนอ่วม อารมณ์ขุ่นข้อง ต้อนฮับวันใหม่นี้น้อง ขอได้น้อมเอานำธรรมกำสอนของพระชินวรประเสริฐเลิศล้ำ จักจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทองส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญ ต่อไปไปหน้าจะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า สุมาภัย กับครูบาอาจ๋ารย์ญาติโยมเนาะ ก่ำลังเริ่มอารัมภบท กระแสไฟฟ้าหยุดดับปุ๊บ ก็เลยทำหื้อสัญญาณหลุด ต๋อนนี้ก็คงจะเข้าสู่ภาวะปกติ ก็ขอน้อมต้อนฮับครูบาอาจ๋ารย์ต้านเจ้า ตลอดจ๋นภิกขุสงฆ์องค์สามเณรจุ๊ต๋นจุ๊องค์ ญาติโยมศรัทธาสาธุชน เข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นของวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ คลื่นวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ คลื่นสถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ตลอดจ๋นในคลื่นของสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย คลื่นของวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่น FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวของวัดวาอารามต่างๆ ตี้ได้ร่วมกั๋นเผยแผ่นำธรรมคำสอนสู่ญาติธรรมญาติโยมอยู่ในขณะนี้ รายก๋านนี้ดำเนินโดย เกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำเอาเสียงธรรมะแบบปื๊นบ้านล้านนา มาปบปะกับป้อออกแม่ออกศรัทธานาบุญเฮาเป๋นประจ๋ำ ตั้งแต่เวลา 6 โมงเถิง 7 โมงโดยประมาณ ก็ปะกั๋นวันนี้อากาศยามนี้ก็ฮู้สึกเย็นสบาย หลังจากตี้ช่วงนี้ต๊องฟ้าต๊องฝน ฝนก็จะตกหนักหน่อย จุมาอภัยเต๊อะเน่อ อะแฮม อะแฮมเจือหน่อย อากาศมันเปลี่ยน ยามเจ๊านี่ ถ้าเป๋นอย่างรถนี่ เครื่องมันยังบ่ตันฮ้อนเตื้อ ก็เสียงอาจจะบ่ค่อยเปล่งป้อยเต้าใด อะแฮมกะแอมไปเจือ ฝนก็จะตกหนักหน่อย ก็คงสร้างความรำคาญ ก็ต้องขอสุมาอภัยกับครูบาอาจ๋ารย์และญาติโยมตวยเน่อ ตะกี้สัญญาณมันหลุดไป เนื่องจากกระแสไฟฟ้าเนี่ยมันเป๋นไปต๋ามสภาวธรรม ไม่รู้ว่าอะไรจะเกิดขึ้น นั่งก่ำลังจัดเข้าอารัมภบท ไฟดับปึ๊บ ก็เลยทำหื้อต้องมาเปิดใหม่ รีเซ็ตกั๋นแถมใหม่ ต๋อนนี้ก็คงจะปกติแล้วเนาะ เออ ถ้ามองเป๋นสภาวธรรม มันก็เป๋นสภาวธรรม อย่างเฮาก็บ่ฮู้อะหยังจะเกิดขึ้นกับเฮาไปตังหน้า เพราะว่าต๋ามีหน้า ผ่อหน้าบ่หันน่ะ นั่งอยู่ดีๆ จัดอยู่ดีๆ ไฟดับปึ๊บ ต๋อนนี้ก็ปกติละ ก็ขอน้อมต้อนฮับทุกท่านเน่อ เข้าสู่รายก๋านมรดกธรรมกำเมือง ซึ่งดำเนินรายก๋านโดยตุ๊ลุงในวัง อาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ ก็จะได้นำเอาธรรมะปื๊นบ้านล้านนา มาปบมาปะกับทุกท่าน วันนี้ก็มาฟังกั๋นต่อในเรื่องของนางเก้าฮ้าน ตะวาได้เตสน์เตสนาขึ้นสู่ผูกถ้วนตี้ 5 ต๋อนตี้ 1 วันนี้จะไปสู่ต๋อนตี้ 2 ก่อนตี้จะไปสู่ยังต๋อนตี้ 2 ก็ขอสรุปเรื่องราวในต๋อนแรก หื้อสาธุชนญาติโยมตังหลายได้ฮู้ได้ทราบ เพราะเป๋นต๋อนตี้ไฮไลท์หน่อย ตะวานี้ตี้เตสน์จบลงไปก็มาเถิงต๋อนตี้จายบ่าวตึงห้าคน ก็คือมีโพธิสัตว์เจ้าโจติระเป๋นต้น พร้อมกับปี้อ้ายตึงสี่คน ตี้ลาป้อเศรษฐี เปื้อตี้จะมาเซาะหากู้หากิ๋น จ๋นกระทั่งต๋อนนี้ตึงห้าคนดั้นด้นพดไปจ๋นเถิงตี๋นดอยเก้าฮ้าน ก็ไปปบไปปะ ไปหันใส่ตึงเหล่าอำมาตย์ตังหลาย ป้อจ๋าป้อจายตังหลาย หลายเพศ หลายสถานะ ก็ปากั๋นไปสู่ตี้ตี๋นดอย เปื้อตี้จะไปพิชิตใจ๋ลูกสาวของป้อพญา ซึ่งในต๋อนนี้ตึงห้าคนก็ไปเถิง ก็ด่านแรก ด่านแรกไปปะใส่ผู้เฒ่า คนเฒ่า เฝ้าอยู่ตี้ตี๋นดอย เป๋นด่านแรก ก็จะขอเข้าไป ผู้เฒ่าก็บอกว่า โอ้ อันจะเข้าไปนั้นบ่ได้เตื้อ ต้องตอบตายปัญหาอย่างต่างๆ ก่อน ปี้จาย ปี้คนเก๊าก็บอกว่า โอ้ ป้อลุง ป้อลุงก็ป้อเฒ่าป้อแก่ละ บ่าถ้ามาอยู่ตี๋นดอยเนี่ย ควรตี้จะไปเข้าวัดเข้าวาปู้นเต๊อะ ไปนับประกำ ไปถือศีลกิ๋นเจปู้น ถือข้าวตอกดอกไม้ ปู่หัวขาวก็บอกว่า โอ้ มันบ่ใจ้เรื่องเตื้อ เรื่องศีลเรื่องธรรมนั้นกูบ่ฮู้ จะปามาอู้ บ่เจื้อ บ่ใจ้ข้าบ่หวังตี้จะไปเกิดจั๊นฟ้าจั๊นอินทร์ ผูกใจ๋ป้อเฒ่าว่า โอ้ ป้อจายคนนี้ละอ่อนคนนี้ดู ตอบได้ถูกใจ๋ คือบ่ลืมบุญ บ่ลืมกุณ กุณป้อกุณแม่ กุณป้ออุ๊ยแม่หม่อน เถิงแม้นได้ดิบได้ดีแล้วก็บ่ลืม จะต๋ายจากกั๋นไปก็ยังกึ๊ดฮอดกึ๊ดเติงหาอยู่ ถูกใจ๋ป้อเฒ่าคน ก็เลยเปิดประตู๋หื้อผ่านด่านแรกไป ตึงห้าคน พอผ่านด่านแรกไปแล้ว ก็ไปสู่ยังด่านตี้สอง ไปสู่ยังด่านตี้สอง ก็ไปปบไปปะใส่คนเฒ่าตี้เฝ้าด่านตี้สอง ตี้ป้อพญาเปิ้นเอาเฝ้าคนเฒ่าเก้าคนน่ะ เฝ้าเป๋นด่าน เป๋นด่าน เป๋นด่านนะ ไปเถิงด่านตี้สอง คนเฒ่าก็ถามว่า โอ้ มีนก นกลงมาจับดอกบัว ดอกไหนจับกู้นึ่ง ดอกไหนจับกู้นึ่ง ครบถ้วนหมดแล้ว ปรากฏว่าดอกบัวเหลือแถมเป๋นร้อยปู้น จากนั้นนกก็บินไป สักกำปิ๊กมาแหมรอบนึ่ง ต๋อนนี้แยกออกละ ดอกละตั๋ว ตั๋วละดอก ก็ยังเหลือแหมเป๋นร้อยอยู่ สรุปแล้วว่า ดอกบัวน่ะ จะมีเต้าใด มีนักก่อ โพธิสัตว์เจ้า หมู่ปี้เขยตังหลายก็ปากั๋นตอบไป ตอบไป ก็เป๋นอันว่าบ่ถูกใจ๋ บ่ถูกใจ๋ บ่ตอบ บ่ถูกต้อง พอบ่ถูกต้องก็เปิดเตื้อ จ๋นกระทั่งโจติละก็ได้ตอบปัญหา ตอบหื้อถูกต้องว่า นกตึงหมดน่ะ มี 400 มี 400 นกมี 400 มี 400 ตั๋ว ส่วนปทุมมาดอกมี 300 ลองเอาไปลบกั๋นเน่อ มันถูกต้องก่อ ลงมาครั้งแรกจับดอกบัว ดอกบัวก็ยังเหลือจะเป๋นร้อย ไปครั้งตี้สอง แยกกั๋น แยกกั๋นจับ ก็ยังเหลือแหมร้อยอยู่ สรุปแล้วก็คือ นกมี 400 ดอกบัวมี 300 อันนี้ตอบก็เป๋นอันว่าถูกต้อง เปิ้นก็ป่อยหื้อไป ป่อยหื้อเข้าไป ไปเถิงยังด่านตี้สาม ด่านตี้สาม ก็ไปปะใส่แม่ญิง อันนี้เฒ่าแม่ญิง คนเฒ่าแม่ญิงก็ถามปัญหา ถามปัญหาว่า เออ มีเครื่องประดับอะหยังก้าน่ะ เปิ้นเอาหื้อบ่ดายนะ เปิ้นเอาปั๋นหื้อบ่ดาย บ่ต้องซื้อ บ่ต้องหา เครื่องประดับอันนี้ ใผมีก็จะเป๋นคนตี้สวยสดงดงาม โจ๋รก็มาลักเอาไปบ่ได้ ใผก็เอาไปบ่ได้ มันได้แก่อะหยัง โพธิสัตว์เจ้าตอบแตน เพราะว่าปี้ตังสี่คนนั้น มืดบอดตอบบ่ถูก โพธิสัตว์เจ้าก็ตอบว่า โอ้ แม่นาง แม่เฒ่า อันเครื่องประดับเนี่ย บ่ต้องซื้อ บ่ต้องหา แล้วก็ใผก็ลักบ่ได้ นั่นก็คือศีล ศีลเป๋นอาภรณ์ ศีลเป๋นเครื่องประดับ ใผมีไว้ก็งามตึงนอก งามตึงใน บ่ถ้านักถ้าหนา ศีลห้า ศีลแปดเนี่ยเป๋นเครื่องประดับตี้คงทนถาวร งามกว่าเครื่องประดับอื่นใดก่อน ใผจะมาปล้น ใผจะมาจี้ ใผจะมาลักเอาก็ตึงบ่ได้ อันเนี้ยญาติโยมตังหลาย ลองผ่อหมู่เฮาเจ้าข้าผู้มีศีลมีธรรม ผิวพรรณวรรณะหมดจดสดใส ไปตางใดใผก็ตึงใค่กราบใค่ไหว้ใค่ทักใค่ตาย เพราะเป๋นคนมีศีล บ่ได้กึ๊ดอิจฉาตาฮ้อน บ่ได้กึ๊ดอาฆาตพยาบาทใผ เพราะเฮามีศีลมีธรรม พอตอบถูกต้อง เปิ้นก็เปิดด่านหื้อไป ผ่านไป ไปจ๋นเถิงจั๊นตี้สี่ ด่านตี้สี่ หรือว่าดอยม่อน ม่อนตี้สี่ ก็ไปเถิงม่อนตี้สี่ ก็ไปหันคนเฒ่า ก็กางยาวเขี้ยวหยี่ฮะ ผมก็ขาวเกิ่งหน้าผากปู้นละ เกี้ยวหมากงุ้มงุ้มหั้นนะ จายตึงห้า หรือว่าบ่าวตึงห้าบ่าวนี่ ก็เข้าไปเถิงตี้หั้น จะขออนุญาตผ่านด่านนี้ไป ป้อเฒ่าก็ว่า ถ้าสูใค่ผ่านด่านนี้ไป ต้องตอบปัญหาก่อน ถ้าตอบปัญหานี้ได้ ข้าก็จะป่อยหื้อเข้าไป ปัญหาถามว่า อะหยัง กลิ่นอะหยังอะ ในโลกาโลกเนี่ย ตี้หอมไปทั่ว ลมปั๊ดสู่ตี้ไหนก็หอมไปเถิงหั้น เถิงแม้นลมบ่เป่าบ่ปั๊ด มันก็หอม ปะหอมไปเถิงจั๊นฟ้าเมืองอินทร์เมืองพรหมปู๊น มันเป๋นกลิ่นอะหยัง จั่นขาวจั่นแดงกา ดอกมะลิกา ดอกจุ่มปี่จุ่มป่ากา กาว่าอะหยัง ตอบหื้อกำ ปี้ตึงสี่คนก็ ใบ้ ตันผญาปัญญา ตอบก็บ่ถูก น้องคนหล้าโพธิสัตว์เจ้า ก็มาตอบแตนว่า โอ้ ตี้ต้านถามเนี่ย กลิ่นดอกไม้ดอกอะหยังต่างๆ เนี่ย ยังบ่หอมเต้ากลิ่นศีลกลิ่นธรรมเตื้อ ศีลห้าศีลแปดเนี่ย คนใดมี มันหอม มีแต่คนอยากจะดมดอมอยู่ใก้ เพราะเป๋นผู้มีศีลมีธรรม จิตใจ๋เบิกบานแจ่มใส กลิ่นศีลกลิ่นธรรมเนี่ย หอมตลบอบอวลทั่วโลกโลก๋า ไปเถิงจั๊นฟ้าจั๊นพรหมปู๊น เตวดาก็ชื่นชมกู้ค่ำกู้เจ๊า เพราะคนตี้มีศีลห้าศีลแปดเนี่ย ตอบจาอี้ปุ๊บ คนเฒ่าผมหงอกก็ เออ ถูกต้อง เปิดประตู๋ด่านตี้สี่หื้อไป ห้าจายนี่ก็ดั้นด้นผ่านไปแหม ไปเถิงดอยม่อนตี้ห้า ไปฮ้านตี้ห้าละ พอไปเถิงยังฮ้านตี้ห้า ด่านตี้ห้า ก็ไปปบไปปะกับคนเฒ่าแหม คนเฒ่านี่ก็นั่งเฝ้าประตู๋ต๋ามตี้ป้อพญาเปิ้นจัดมา แล้วก็ถามปัญหาต่อว่า ถ้าสูตอบปัญหานี้ได้ ก็จะป่อยหื้อไป ลอดเข้าไป โผดเข้าไปเป๋นจั๊นต่อๆ ไป ลึกเข้าไปปะ จ๋นเถิงจุดหมายปลายตาง ปัญหาเปิ้นถามว่า เอ๊ะ มีของอันนึ่งนะ กันว่าตัดปุดมันก็ยังบ่ยาว กันว่าเอาสาวมาต่อ มันก็ย่อก็สั้น มันคืออะหยัง ถ้าตัดปุดแล้วมันยาว ถ้าเอามาต่อกั๋นมันก็หาย มันหดมันย่อ นั่นแหละ มันคืออะหยัง ปี้ตังสี่คนก็ตอบบ่ได้ เออ เฮ้ย มันเป๋นอะหยังนี่ ตอบบ่ได้ จ๋นกระทั่งบ่าโป้นน้องหล้าเหมือนกั๋นนะ โพธิสัตว์เจ้าโชติระ ก็ตอบปัญหาหื้อกับป้อเฒ่าว่า โอ้ ของอันนั้นน่ะ บ่ใจ้หยังอะป้อเฒ่า นั่นก็คือไมตรีจิต ความมีมิตร มีกระจิตกระใจ๋ ไมตรีจิตต่อกั๋น คนในโลกนี้สร้างบ้านสร้างจอง บ้านหอเฮือนติดกั๋น ก็ต้องมีความอดทน มีไมตรีจิตต่อมิตรบ้านใก้เรือนเคียง จะไปผิดจะไปเถียงหัวกั๋น ถ้าผิดเถียงหัวกั๋น บ่มีไมตรีจิตต่อกั๋น อะหยังน้อยก็เป๋นโต้ษ กิ่งไม้ล้ำไปหน้อยก็เป๋นโต้ษ อี้นะ เสียงดังไปหน้อยก็เดือดร้อนกั๋นนะ อันนั้นเปิ้นฮ้องว่า ตัดมันก็ปุดก็ขาดละ คือบ่ต้องอู้กั๋นละ ผ่อหน้ากั๋นบ่ติดอะ ถ้าเอามาต่อแหม มันจะยาว ก็คือมีแต่เรื่องแต่ราว บ่ลดลาวาศอกกั๋น บ่มีไมตรีจิตกั๋น ผิดหัวกั๋น บ้านใก้เรือนเคียง บ่เป๋นเปื้อนเป๋นฝูงตี้ดีกั๋น เนี่ย ขาดไมตรีต่อกั๋นเนี่ย อันนี้เปิ้นเถิงว่า กันว่าตัดปุด มันก็ยาว คือตัดอาฆาตพยาบาท เฮาก็จะอยู่ตวยกั๋นอย่างสันติสุข มีอะหยังก็ยื่นต้อนกั๋นไป บ้านใก้เรือนเคียง มีมิตรไมตรีต่อ มีจิตต่อกั๋นไปเนี่ย ตอบจาอี้ปุ๊บ ปู่เฒ่าก็ โอ้ ดีละ แม่นละ เป๋นกำตอบตี้ถูกต้อง ก็ปลดป่อยไป จ๋นกระทั่งตึงห้าดั้นด้นไปสู่ยังด่านตี้หก ไปสู่ยังด่านตี้หก ก็ไปปะใส่คนเฝ้า ด่านตี้หก มีแม่เฒ่าเฝ้าอยู่ตี้หั้น ขออนุญาตผ่านไป แม่เฒ่าก็ตอบเช่นเดียวกั๋น ถ้าต้านตังหลายตังห้าตอบปัญหาได้ แก้ปัญหาได้ ข้าก็จะป่อยหื้อป๊นหื้อรอดเข้าไป หากว่าแก้บ่ได้ก็หวายปิ๊กเน่อ ปิ๊กบ้านใผบ้านมันไป ปัญหาตี้เปิ้นจะถาม เปิ้นบอกว่า มีหนองหนองนึ่ง กว้างใหญ่ ตี้หนองนี้ก็มีเตวบุตรเตวดา ปรนนิบัติปัดปู ปกปักฮักษากู้ค่ำกู้เจ๊า แล้วตี้ในหนองนี้ น้ำในหนองเนี่ย กันโดนแดด น้ำมันจะขุ่น กันว่าฝนตกลงมาถูกมาต้อง น้ำในหนองก็จะขาวใสไป ขอหื้อแก้หื้อกำเล่าว่า หนองอันเนี้ยมันคืออะหยัง ปี้ตึงสี่คนก็ตันปัญญาตอบบ่ได้ ก็บ่ป๊นโปธิสัตว์เจ้าน้องหล้า ตอบปัญหาหื้อฟังว่า โอ้ แม่อุ๊ย หนองอันเนี้ย มันบ่ใจ้อะหยัง หนองนี้ก็หมายถึงใจ๋คน จิตใจ๋ของคนเฮานี่ เมื่อแดด แดดก็เปรียบเสมือนกิเลส โลภะ โทสะ โมหะ มาต้องมัน มันก็เลยทำหื้อจิตใจ๋ขุ่นมัว จิตใจ๋เศร้าหมอง หรือว่าน้ำในหนองเนี่ยมันเศร้า มันขุ่น มันหมอง ใค่ได้อันนั้น ใค่ได้อันนี้ บ่ว่าจะเป๋นเครื่องใจ๊ไม้สอยหยังต่างๆ จ๊างม้างัวควายหมู่นี้ เพราะว่าโลภะ ความโลภ โทสะ โมหะ มันเข้ามา เยียะหื้อจิตใจ๋หยาบยุ่ง จิตใจ๋ฟุ้ง แตกซ่านเววาไป อันเนี้ย ตราบใดถ้าได้เครื่องใจ๊ไม้สอย เงยควายหยังเข้ามาสมปรารถนา ในใจ๋มันก็จะสว่างหายกิเลส คือเหมือนอย่างฝนมาตกใส่หื้อหนองเนี่ย ใสสะอาด เพราะฉะนั้นเปิ้นฮ้องว่า ถ้าเฮากำจัดกิเลสตัณหาต่างๆ ได้ จิตใจ๋เฮาก็จะใสสะอาด โดยเอาน้ำศีลน้ำธรรมเข้ามาชำระ แต่ถ้าป่อยหื้อจิตใจ๋หมกมุ่นโดยกิเลสโลภะ โทสะ โมหะ ความโลภ ความโกรธ ความหลง รุมเร้าอยู่หั้น มันก็เหมือนอย่างหนองนะ มันขุ่น น้ำมันบ่ใส อันนี้คือแต่ละม่อน แต่ละจั๊น ตี้โพธิสัตว์เจ้าจะต้องแก้ปัญหา คนกว่าจะไปเถิงจั๊นตี้เก้า ต๋อนนี้ผ่านไปละ จั๊นตี้หก ม่อนตี้หก ผ่านป๊นไป ก็นำไปกึ๊ดพิจารณาเน่อ อันนี้คือสรุปในต๋อนตะวาว่าธรรมเรื่องนางเก้าฮ้านไปเถิงตี้ไหนละ ตะวานี้เป๋นผูกตี้ห้า ต๋อนตี้นึ่ง ตึงโพธิสัตว์เจ้าพร้อมกับปี้ๆ ตึงสี่คนรวมเป๋นห้า เดินต้าเดินตางไปสู่ยังดอยเก้าฮ้าน เปื้อตี้จะไปพิชิตจิตใจ๋ลูกของป้อพญา วันนี้ก็มาฟังกั๋นต่อ จะได้ตึกไหนหัวเน่อ ต๋อนนี้ผ่านไปละ 33 นาที เหลือแหมน้อยก็จะได้เตสน์เตสนาหื้อต้านตังหลายได้ฮับฟังต่อในผูกตี้ห้า ต๋อนตี้สอง เจิญทุกท่าน ตั้งอกตั้งใจ๋ฟังพระธรรมเตสนาเรื่องนางเก้าฮ้าน ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าถ่อม ถาดาฟังยังรัสธรรมเตสนา เรื่องนางเก้าฮ้าน ลำดับก๋านมาเถิงผูกห้าต๋อนสองเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า ตุงตังจิตใจ๋เล่าถ่อม ถาแลดาฟังต่อไปไปหน้านี้แลนา ตังสุตวากัญญาชราหัวหงอก ฟังกำบอกไขก๋านแห่งกุมารหน่อไทย มันก็ยกมือไหว้สาสา แม่นแต๊นาหลานบ่าว แล้วฟั่งฟ้าวไขประตู๋ หื้อเจ้าบุญจูตังห้า ได้เตียวกว่าไปในก็มีหั้นแลนา ก๋านเถิงจั๊นเจ็ดไปหน้า มีคนอยู่ถ้าดาถามว่า ดูราใจ๊รามตังหมู่ อันมาสู่ไปใน ใคร่หันสายใจ๋หนอลา งามบ่เศร้าจื้อปทานะลีลา จุ่งเอาปัณณกั๋นมา สามสิ่งหื้อแก่เจ้าจอม หื้อเจ้ามิ่งจอมนางกือ ย้อยสามผางบ่เศร้ากับคนเฒ่าสามต๋า และคำคา 4 บาท อย่าหื้อขาดอันใด จุ่งเร็วไวอย่าจ๊า เอามาหื้อบัดเดี่ยว เปื้อถวายสมเฉลียวนาไทย สูจิ่งจักได้เมื่อในแลนา ในกาละนั้นอันว่าเจ้าหน่อจั๊นโชติกุมาร จิ่งไขสันตอบเฒ่าว่า ย้อยสามผางนั้นเล่าหากยังมี เป๋นของดีใจ้จา ตั๋วข้าหากนำมา ผางนึ่งนั้นนา คือกุณแม่มากกว้างแผ่เหลือหลาย บ่กฎหมายอันใด ผางนึ่งนั้นไส้ คือกุณปิต๋า ผางนึ่งนั้นนา แถมเล่าคือกุณครูเก่าอาจ๋ารย์ จุมข้าหลานตังหมู่ หากมีอยู่จุคนคน ห้อยคอต๋นมัดไว้ บ่หื้อได้ไกลกรา คนสามต๋านั้นไส้ ข้าจักกล่าวไว้ไขปัน ต๋านึ่งนั้นผ่อไปนา คือจั๊นฟ้าและเนรปาน บ่กระตำก๋านกระหยาบ เว้นจากบาปแสนวา ต๋านึ่งนั้นนาเล็งผ่อกึ๊ดฮอดต่อไปหลัง ว่าบาปสังมาตอบ จิ่งต่ำยอบอนาถา บุญสังจะมาไขว้ จิ่งบ่ยากใคร่เข็ญใจ๋ เงินคำไหลมาเต้า บ่สุบ่มีโศกเศร้าเคืองกา ต๋านึ่งนั้นนาเล็งถี่หื้อหันตี้ปัจจุบัน ยังแถมอันนึ่งโสด ต๋านึ่งผ่อประโยชน์ปัจจุบัน ต๋านึ่งหันประโยชน์ไปหน้าเถิง จั๊นฟ้าเมืองสวรรค์ ต๋านึ่งหันประโยชน์ใหญ่ คือหากได้เนรปาน ต๋าสามประก๋านนี้ไส้ ข้าหากได้นำมา ส่วนคำขา 4 บาท อันนักปราชญ์สรรเสริญ ดีกว่าเงินบาทใด คือหากได้พรหมวิหาร มีสี่ประก๋านวิเศษ อยู่ในจิตเจตคนได้ ย่อมมีจิตใจ๋จมจื้น ดีกว่าหมื่นคำขา ก๋านมรณะเมียนจาติ ย่อมบ่กลาดเมืองพรหม อันว่าคำอุดม 4 บาท ข้าน้อยนาฏหากนำมา กั๋นหน่อพุทธาใค่บอก เฒ่าหัวหงอกสุนสาน ก็สาธุก๋านว่าแม่น ลุกแล้วแล่นเร็วไว ไขประตู๋ใจ๋บ่จ๊า หื้อปี้น้องตังห้าไปใน ก็มีหั้นแลนา ตะโต ปะรัง ถัดแต่นั้นไป ไปหน้า เขาตังห้าจุมใจ๋รีบผันผายบ่จ๊า บ่ายหน้าสู่ไปใน เถ เถิงประตู๋ใจ๋ทวนแปด ย่าเฒ่าแขวดฮักษา กาบหมู่ญาอันใหญ่ สีหน้าใก้จังกัง ควันออกดังมุงมุง ผมหยาบยุงปูนกัว มันใคร่หัวรอดนาว่าสูนี้ หยาบจ๊าสามัญ ละเวียกก๋านขว้างไว้ ตังเป็ดไก่งัวควาย มีใจ๋หมายใคร่ได้ยังนางนาฏไท้บุญจู กูบ่ใค่ประตู๋โดยง่าย กูนี้นายนักหนา ปัญหาดาแต่งไว้แก้บ่ได้สักคน ลวดถอยหนปอกหน้าปิ๊กไว้กว่าตังมา กะนะนาบอดน้อย ได้หลายร้อยหลายปัน พญาตันจุผู้บ่กล่าวอู้ใค่จา หมู่สูมาห้าคนฟังกูย่าใค่ปัน ของบ่หันเกิดได้ กั๋นละไว้มันหาย กั๋นเสียดายเก็บไว้ เตียนย่อมใหญ่ยาวมา ถามลองจ๋า ใค่กล่าวหื้อฮู้ข่าวบัดเดี่ยวแด่เต๊อะนา ส่วนพระต๋าปี้ตังสี่บ่ฮู้ตี้จักจา เยียะหลับต๋ากึ๊ดเล่า ปันเผาปันผ่าเฒ่าต๋าใส ก็ว่าไวๆ อย่าจ๊า กูขี้คร้านถ้าดาฟัง แม้นสูยังกึ๊ดบ่ออก จุ่งรีบปอกคืนเมือ ฝ่ายเจ้าบุญเหลือ ผู้น้องจึงตอบถ้องกำไป คือได้แก่ความเจ็บใจ๋หลายหลาก อันเปื้อนหากกระตำ คือลักเงินคำเป็ดไก่ ลักลูกไม้หัวมัน บุบแต่งฟันตี๋ฆ่าจ๋าหยาบจ๊าเจ็บใจ๋ แม้นคนใดละไว้บ่ได้ใฝ่กึ๊ดหา บ่หิงสาอาฆาต บ่พยาบาทตวยตำ เอาศีลธรรมมาแก้ ว่าใผเยียะแต๊บาปเตี้ยงตวยตัน ใจ๋บ่ผันละไว้ เวรอันใหญ่ย่อมสูญหาย ผีภัยหมายมาดมัน ว่ามันผู้นั้นอธรรม ลักเงินคำแห่งข้า ลักแผ่นผ้าขัวใบ ลักงัวควายไปขายต่อ จ๋าด่ายอผิดใจ๋ ต่อนี้ไปเมื่อหน้า กูจักตอบต้าแตนมัน ต่างคนผันตอบใส่ เวรอันฮ้ายก็ย่อมยาวไป เถิงอสงไขยหลายจาติ เวรบ่ขาดสูญหาย แม้นใจ๋หมายสอดดันผูก กึ๊ดผูกมัน ตือเวรนั้นแลนา ส่วนปาลาญาเฒ่าได้ยินเจ้าไขสาร มันก็สาธุการว่าแม่นเจ้านี้แก่นมีบุญ เตี้ยงได้เป๋นคุณนั่งจางสมใฝ่อ้างหัวใจ๋ แต่นี้ไปเมื่อหน้าอย่าได้ลืมเยียะเนิดลาน มันจ๋ากำหวานจื้นจ้อย ซึ่งเจ้าหน่อน้อยนานา แล้วก็ลุกมาถอดแส้ไขประตู๋แผ่นำไปก็มีหั้นแลนา แต่นั้นไปไปนาเขาตังห้าจายราม ลำดับต๋ามไต่เต้าไปเถิงจั๊นเก๊าหน่อไปใน จักเถิงสายใจ๋นาน้อง อันอยู่ห้องหน่อไปบน ฝูงรีปนไพร่น้อย ยายหยาดหอยนำหนา คือผาลากั๋นดาบเหลื่อมมา ถือผาลากับดาบเหลื่อมมาเป๋นสาย พ่องสะปายสินาฏ พ่องกำดาบวาดดาฟัน พ่องผัดผันวิดเตนนา หลอกล่อเล่นเป๋นลาย กั๋นหันจายหนุ่มเนาเตียวไต่เต้าเถิงใน เขาเร็วไวตังหมู่ แล่นมาสู่สะสน ว่าสูห้าคนหนุ่มเนา ใคร่กว่าเข้าเถิงใน จุ่งจักไขหื้อแจ้ง จุ่งจักไขกล่าวแจ้งหื้อเสี้ยงแห่งสังกา แล้วก็หื้อนางกัญญานาน้อย นาจื้นจ้อยบัวไขกล่าวกำไปบ่จาบ่ดูรา ปี้ตังห้าเร็วงาม จุ่งฟังต๋ามกำข้ากล่าว หื้อฮู้เด้าปัญหา ยังมีผาลาเมืองนึ่งใส่อยู่จิ่มไก๋ เล็งหันผ่อตะวันบ่เหมือนเก่า เบิดนึ่งเศร้า เบิดนึ่งใส เจ้าจอมไตรนั่งแต้น มีแต่แล่นไปมา ลางเตื้อขึ้นเวหาฟากฟ้า ลางเตื้อลงแหล่งลาปัทวี เถิงอเวจีต่ำไต้ ลางเตื้อก็เข้าป่าไม้ดงดอน ลางเตื้อแอ่วสากรแม่น้ำ ลางเตื้อก็ไปแอ่วถ้ำคูหา ตุ๊กติสา ไปฮอดบ่ฮู้ฮอดหิวแห้ง เสนาแข่งหาดฮาวฝูงอยู่เฝ้าสองคน ผ่อตั๋วต๋นดูหลาก คนนึ่งหากปุนกลัว ดำตังตั๋วมามาบ มีอานุภาพเหลือหลาย คนหญิงจายตั๋วหนาเถิงจั๊นฟ้าคงสวรรค์ ย่อมกั๋วมันจุผู้ บ่ว่าอยู่แดนใด คนนึ่งขาวใส แสงส่องวรรณะผ่องเรืองราย คนหญิงจายหนุ่มเฒ่าตุ๊กค่ำเจ๊ากองหา สองเสนานั้นเล่าเปลี่ยนกั๋นเฝ้าเวียงใจ๋ คนนึ่งไป คนนึ่งอยู่เขาหากฮู้ปันกั๋น กั๋นคนดำผันมาเฝ้า คนหนุ่มเฒ่าหญิงจาย โศกตุ๊กข์หลายเหลือแหล่ น้ำต๋าแผ่ไหลหลั่ง กั๋นคนขาวงามมาเฝ้าอยู่ คนจุผู้เจอเอยบาน สุขสำราญตั๋วห้อง โศกบ่ต้องเคืองกา ฝูงประจาไพร่น้อย นาจื้นจ้อยมีสี เจ้าปุรีต่างดาว มาสู่ดาวปาลา มากนักนำนาเป๋นหมู่ เปื้อเข้าสู่ภายใน ประตู๋ใจ๋แต่งไว้ นับอันได้หกประตู๋ คนมาจู๋บ่ขาด เปื้อไหว้เต๊าต๋นอาจบุญภาย ขอบ่าวจายตังห้า อย่าได้จ๊าใค่มาก็มีแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา นางเก๊าฮ้านผูกตี้ห้า ต๋อนตี้สอง ก็บังคมสมเร็จเสด็จ ก็จบไปแหมผูกนึ่ง แหมต๋อนนึ่ง นางเก๊าฮ้าน โอ้ ผูกนี้ก่ำลังเป๋นแก๋นเป๋นแก่นมาเน่อ เปิ้นถามปัญหากั๋นไป แต่ละจั๊น แต่ละจั๊น โพธิสัตว์เจ้าแก้ผ่านไปละหกจั๊น ในต๋อนนี้มาเถิงจั๊นตี้เจ็ด ตี้แปด ตี้เก้าละ จะเถิงด่านสุดท้าย แต่ละจั๊นก็มีปัญหาให้ตอบ ตอบได้ก็ผ่านไป ตอบได้ก็ผ่านไป ตอบบ่ได้ก็จะโดนไล่ปิ๊ก ต๋อนนี้มาเถิงด่านตี้เก้า ปัญหาแหมสามด่านนี้ ด่านตี้เจ็ด ตี้แปด ตี้เก้า ก็เดี๋ยววันพูกก้อยเอามาสรุปหื้อฟัง ฟังแล้วก็เก็บแกะก้อนไก๊เอาเน่อ สาระข้อคิด โดยเฉพาะในพูกเนี่ย ปัญหาตี้เปิ้นถามไปนะ ตี้ตุ๊ลุงได้สรุปหื้อฟังในต๋อนแรก ก็หวังว่าปี้น้องญาติโยมคงจะนำไปคิดพิจารณาไปใจ๊ในก๋านดำเนินจีวิตตวย ด้วยเวลาจ๋ำกัด เหลือเวลาแถมน้อยเนาะ ก็จะได้ประชาสัมพันธ์ข่าวสาร แล้วก็จะได้เปิดหน้าไมค์หื้อปี้น้องญาติโยมศรัทธาตี้อยู่ตางบ้านตางจอง ได้อู้ได้จ๋ากั๋น ก่อนตี้จะอนุโมทนานั้นก็ขอเมตตาได้ตั๊กตายปี้น้อง ตี้ได้เข้ามาชมมาฟัง ตะกี้มันหลุดไปเนาะ สัญญาณมันหลุดไป มันก็เลยหายไปจะหลาย ณ เวลานี้ตี้ปรากฏบนหน้าจอก็มีคุณโยมสลินทิพย์ บุญเลิศ เจริญปอน ปี้หมอมัทนามพันธ์ คุณโยมแม่นวลสิริ หินเขียว เจริญปอน คุณโยม โยมตู่ โยมสุรัตน์ เสาคำเน่อ เจริญปอน โยมปี้อัญชลี คำกิตติ แล้วก็ คุณโยมปัทมา แจมโร คุณโยมสุปราณี รูมา คุณโยมสังวาล จันทร์แก่น โยมวาลี อินทกูล เจริญปอน โยมแม่ดาหวัน คำวัง เจริญปอน ถวายการต้อนรับหลวงป้อต้านเจ้าอาวาสอาสรม พระธรรมจาริก แล้วก็ ใผแหมมีหลายอยู่ก่อ โยมแม่จันดี วิสุทธินันท์ แม่อุ๊ยน้องแฮกเกอร์ โยมสุพรรณี ก่ำลังเข้ามาชม ขอบคุณหลายๆ เน่อ ตี้มันขาดหายไป บ่ได้ตั๊กก็ขอประทานอภัยตวย ก็จะไปลืมเน่อ ใก้เข้ามาตึงวันตึงวัน วันนี้วันตี้ 7 ตี้ 8 ละ ก็เหลือเวลาแหมบ่กี่วัน ตี้จะเถิงวันงานสำคัญ วันรวมญาติธรรมเฮา นั่นก็คือวันทำบุญครบรอบอายุวัฒนมงคลวันเกิดของตุ๊ลุงครบรอบ 59 ปี๋ ในวันตี้ 20 วันตี้ 21 เดือนสิงหาคมตี้จะเถิงนี้ ก็น้อมเอิญเจิญจวนญาติโยมมาร่วมกั๋นเน่อ ตะวานี้ก็ขออนุโมทนาบุญขอบคุณเน่อ กับญาติโยมตี้ร่วมบุญมา ขอบคุณกับคุณโยมสุภาพ คุณโยมเทียมจันทร์ ขันนา เรือนจำกลางเจียงใหม่ ร่วมทำบุญ 500 บาท หลวงป้อต้านพระครูสุวิมลธรรมรักษ์ ต้านเจ้าอาวาสวัดลอยเคราะห์ ซึ่งเป๋นครูบาอาจ๋ารย์ หลวงป้อได้ร่วมโมทนาบุญต้นทองหนึ่งต้น 10,000 บาท ป้อประมูล แม่ราตรี พัฒนชัย บ้านกลางสันป่าตอง ร่วมทำบุญสังฆทานหนึ่งชุด 2,100 บาท ป้อศรี แม่เพียร ชัยพนัส บ้านก่องขิง ร่วมทำบุญ 500 บาท โยมป้อสมหวัง โยมแม่แสงดา คุณาธร ถนนอารักษ์ในเมือง ร่วมทำบุญมา 300 บาท สาธุอนุโมทนาบุญกับทุกท่านตวยเน่อ ใผจะร่วมโมทนาบุญต้นเงิน ต้นทอง ต้นเพชร ต้นมหาตาน หรือสังฆตาน หรือต้นโฮงตานใดๆ ก็แจ้งเข้ามา หรือร่วมมุทิตาต๋ามจิตเจตนาศรัทธาเน่อ วันตี้ 20 21 ก็เจิญมาฮ่วมกั๋น เหลือเวลาแถมประมาณ 4 นาที ใผจะอู้จะเอ่ยจะแจ้งผลก๋านฮับฟังกับตุ๊ลุงก็เข้ามาได้เน่อ 081 783 6540 081 783 6540 อยู่ตี้ไหนตางใด สัญญาณ หลังโยมก็โทรมาหลายท่านว่าสัญญาณของ 104 ช่วงนี้จะใค่เพี้ยนกว่าเก่าไปหน่อย คือบ่ค่อยชัด ต๋อนนี้ช่างเปิ้นก็ก่ำลังปรับเน่อ เพราะว่าหลังจากตี้ซ่อมหนก่อนนั้นก็ชัดมา แต่หลังๆ หนหลังนี้ สายฟ้าลง ก็ เปิดใจ๊มาสัญญาณมันจะบ่ค่อยเหมือนเดิม ต้องก้อยๆ หมุนไป สัญญาณคลื่นมันจะรบกวนหน่อย มีไหมเอ่ย ใครฟังอยู่ตี้ไหนตางใดพ่อง เหลือเวลาแถม 3-4 นาที ใผจะอู้ตวยตุ๊ลุง สัญญาณเป๋นจาใดพ่อง ฟังกั๋นตางใดพ่องก็โทรศัพท์แจ้งเข้ามาได้เน่อ 081-783-6540 ข่าวสารต่างๆ ในช่วงนี้ก็เป๋นช่วงของก๋านแสวงบุญ โดยเฉพาะโครงก๋านเผยแผ่ธรรมเน่อ ธรรมะสัญจรเอย โครงก๋านต่างๆ อย่างของจังหวัดนี่ก็จะเป๋นรายก๋านรถด่วนขบวนพิเศษของคณะสงฆ์จังหวัดของกลุ่มหนุ่มสาว ก็จะไปจอดต๋ามตี้ต่างๆ ศีลตี้ผ่านมาก็ตี้วัดศรีมาราม ตำบลสันก๋าง อำเภอสันก๋ำแปง อาตมาภาพก็ได้รับเมตตาไปเป๋นองค์เตสน์เตสนาผ่านไป ศีลตี้ห้านี่ก็ติ ศีลหน้านี่ก็ติดต๋าม เดี๋ยวจะเซาะเอาข่าวมาอู้ ไปลงตี้ไหน ตลอดจ๋นตางโครงก๋านพัฒนาคุณภาพชีวิตของอำเภอสารภี เปิ้นก็ลงไปต๋ามตำบลต่างๆ หมุนเวียนกั๋นไป ในส่วนของอำเภอเมือง ก็แต่ละตำบลเปิ้นก็จัดไป ตำบลป่าแดดนี่จะเริ่มวันตี้ 3 เดือนหน้านี่ ตี้วัดป่าแดด หมุนเวียนกั๋นไป โอ้ วันนี้ดักปิ้งวินบอยเนาะ ไม่มีกำลังใจสักสาย ไม่มีใครฟังตุ๊ลุงสักคนเลย มีแต่หน้าจอกั๋น ไปอยู่หน้าจอกั๋นหมด ตางบ้าน ตางวิทยุเงียบปิ้ง ก็ไม่เป๋นไรเนาะ ไม่มีใครโทรก็ไม่ว่ากั๋น ไม่เป๋นไร ไม่มีใครฟังเราก็ไม่เป๋นไร เราก็เตสน์ไป มีใครฟัง มีใครฟังบ่ฮู้ มีใครฟังก็เตสน์หื้อเตบุตรเตมดาฟัง ถ้ามีคนฟังคนก่ำลังโทรมาพ่อง ก็เวลาก็จะหมดแล้วเนาะ เหลือแถม 2 นาที วันนี้ไม่มีสักสายเลย เงียบเฉียบ ดักจื้อกือ มันลือฟังธรรม ไม่มีกำลังใจมาสักสาย มีก็ไม่มีใครโทรก็ ต่อไปก็เข้าสู่รายการของตางสถานีภาคปกติ วันนี้ได้นำเอาธรรมะปื๊นบ้านล้านนามาเตสน์หื้อฟัง ก็หวังว่าคงจะเป๋นข้อคิดสาระธรรมกับป้อออกแม่ออกศรัทธาเน่อ ได้นำไปคิด นำไปพิจารณา และก็นำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน เวลาเหลือแหม 2 นาที ก็จะคืนเวลาหื้อกับสถานี เพื่อเปิ้นจะเปิดข่าวสารอันใด เพราะวันนี้ไม่มีกำลังใจมาสักสาย ก็ขอนำรายการจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไป ขอความสุขสวัสดี จุ่งบังเกิดมีกับป้อออกแม่ออกศรัทธาทุกท่าน ตลอดจ๋นครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์องค์เณรเน่อ อยู่ดีมีสุข เหมือนกั๋นกู้คู่กู้คนกู้ต๋นกู้องค์ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง